మా అన్నం పెట్టు. రోజంతా యాడికెళ్తావురా నువ్వు? ఎక్కడని వెతకాలి నిన్ను? ఏదైనా పనుంటే ఎవరు చేస్తారు నాన్న? ఆ ఫోన్ పక్కన పెట్టు. ఏమన్నా పట్టు. మనకి ఒక బిడ్డ చాలయ్యా. వీడిని బాగా చదివించుకొని గొప్పోడిని చేద్దాం. అమ్మా స్కూల్లో నాకే ఫస్ట్ ప్రైజ్. నువ్వు చాలా గొప్పోడు అవుతానన్నా. అవును, నువ్వు తిన్నావా లేదా? మీ ఆయనేడి? వాడు తిన్నాడా? బుద్ధిగా చదువుకోమన్నాడిని, లేకపోతే శంబడాలు ఓడతాయని చెప్పాడికి. నాకు చదువు రాక లేదా పని చేయడం చేత కాకపోవడమా? కావాలంటే బంటుతో అతను అడుగు. నేను రీసెర్చ్ చేస్తున్నా. అది ఊర్లోనే సాధ్యమవుతుంది. సిటీలో ఏమో పొల్యూషన్, తిండి సరిగ్గా దొరకదు. ఆ మాట చెప్తేమో నువ్వు వినవు. ఏమే, ఈ లెక్కతో 1000 సార్లు అయింది నీ ఎలక. నవ్వావు కదా? రాజన్న, అయ్యా, నీ కొడుకు కమల్ నిజమైన రైతు బిడ్డ అనిపించుకున్నాడు. డబ్బుతో పాటు మనిషి కష్టం కూడా తగ్గించున్నావు చూడు, చాలా గొప్ప పనిరా. శబాష్. ఏం సర్పంచ్ గారు, మన ఉత్తిత శాఖ దగ్గర నుంచి కబురు ఏమైనా వచ్చిండదా? విసిగిపోయాను రా తిరిగి తిరిగి ప్రభుత్వ కార్యాలయాల చుట్టూ. నువ్వు నోరు మీరా చేతకనంలో మాట్లాడద్దు నువ్వా. నీ బాధ ఏందో నాకు అర్థమవుతుందిరా. కరెంట్ లేదనే కదా. రే, పంట నాశనం చేశావు నా బట్ట నువ్వు. ఎవరు నువ్వు? కనీసం ఈ ఊరి పేరైనా గుర్తుందా? దేశమంతా ఊరేగుతావు కదరా. తీసురాపురా, పోయి తీసురాపురా. ఏం రాజన్న, ఏడ నీ కొడుకు? నీతి జాతి స్థాయిని గుర్తు చేసే దౌర్భాగ్యం పట్టుండదు నాకు ఈరోజు. మరి ఊర్లో అయితే ఉంటాను, ఈ కట్టుబాట్లకు దూరంగా ఉంటాను. తెలివి అయిన వాళ్ళందరినీ పట్టణాలకు తరిమేసే ఈరోజు పల్లెటూర్లన్నీ నాశనం అయిపోతున్నాయి. నీ వీడియో తీసానవ్వా. వంటింట్లో ఉండే దినుసులు ఎన్ని రకాలుగా ఉపయోగపడతాయి? అందానికి, ఆరోగ్యానికి, అన్నిటికీ ఉపయోగపడతాయి కదా. సంజయ్గా, నేను పెట్టే పోస్టులన్నీ అందరికీ నచ్చేస్తున్నాయిరా. ఇంకా నేను అనుకున్నవన్నీ మన ఊర్లోనే ఉండి లోకమంతా చెప్పచ్చు. పండుతా చచ్చిపోయాడా? ఆర్ఐపి రిప్. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. ప్లీజ్ సబ్స్క్రైబ్ టు మధుర ఆడియో. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.